ทั้งบ้านอื่นบ้านไกล บ้านใกล้ทับกันเรียงนะครับ บ้านใกล้ชิดติดกันนะครับ มาเชิญนะครับ ร่วมเชิญพระอุปคุตนะครับ เพื่อเฮาจะได้นำไปประดิษฐานในงานบุญพระเวสหรือว่าบุญ เวนะ ตังสังฆังอภิปูชยา อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโตสาวะกะสังโฆ สังฆังนะมามิ นะโมตัสสะ ภะคะวะโตอะระหะโต นี้ จึงขออัญเชิญเทพเทวาอารักษ์น้อย เพื่อไทยสามัคคี ขอจงมีเสด็จลงมาให้ความยินดีและส้มชื่นกองคืนทั้งเวหนจากเบื้องบนฮอดเบื้องล่าง พร้อมทั้งอินทร์พรหมพญายักษ์ท้าวรักษ์เทพสุวรรณทศกัณฐ์พญานาค พร้อมทั้งพระแม่ธรณี ทุกคนน้ำให้ได้กิน ทุกคนดินให้อยู่ แกงดอกไม้แล้วสิตก ให้ความสุขความเจริญจงมาปกปักรักษาลูกหลานทั้งหลายทั้งหญิงทั้งชายทั้งครูบาอาจารย์ พระภิกษุสามเณรที่ภายในวัดนี้มื้อนี้ขอให้มีความสุขความเจริญทุกท่าน สาธุ เดี๋ยวพระเจ้า อย่าติ่ง อย่าติ่ง เดี๋ยวพระตากัน โอกัสสะ โอกัสสะ ฝูงข้าทั้งหลายทั้งภายในและภายนอก ภายในมีพระสงฆ์เป็นเค้า ภายนอกมีผู้ใหญ่บ้านและผู้เฒ่าเป็นประธาน ฝูงข้าทั้งหลายขออาบไหว้พระมหาอุปคุตผู้ประเสริฐ ผู้มีศักดาเลิศ ปรากฏองค์เกียรตินาอรหันตา ข้าขออาราธนา สาธุ สาธุ ขอเชิญท่านเลย ลงหาที่พัก นะครับ ในเมื่อพราหมณ์เฮานะครับ ผู้ลงค้นหากุฏิวิหารที่อยู่ใต้สะดือทะเล ให้แต่เฮานะครับ เมื่อได้พระขึ้นมาแล้วนะครับ เฮาจั่งร้องไชโยสามเทื่อ แล้วก็พร้อมทั้งโปรยดอกไม้ จนถึงนะครับ ฮอดรถพุ้นละเนาะ เพิ่นสิลงไปหาท่านที่อยู่จุดใดแห่งใดก็ขอให้ปรากฏขึ้นมา ผู้ลางท่านผู้ลางคนลูกหลาน โอ้ บ่แม่นเด้อ บ่แม่น บ่แม่น บ่แม่นองค์นี้ องค์นี้บ่แม่น บ่เอา ก็ขอให้พ่อให้พบเด้อ สมเด็จพระอุปคุต หมด พราหมณ์เพิ่นแหวกน้ำลงไปหรือเป็นพราหมณ์อนาถคุณเด้ บ่แม่น บ่แม่นองค์นี้ บ่แม่นองค์นี้ ว่าขึ้นมา ให้เพิ่นได้มี ครับ พี่น้อง เมื่อได้อุปคุตขึ้นมาแล้ว ให้เฮาไชโยเด้อ ตีฆ้องเด้อ ไชโย นี่ล่ะพี่น้อง พระอุปคุต พี่น้องบ่เคยเห็น เพิ่นเป็นหยังเพิ่นจั่งอวยหน้ามาทางข้าง เพิ่นเป็นหยังเพิ่นจั่งตกบาตรพร้อมนะครับ อันนั้นก็คือพระอุปคุตที่เพิ่นได้